लेखक को ओस की बूंद बेर की एक झाड़ी पर से गिरकर उसके हाथ पर मिली, जो उसकी कलाई से सरकर हथेली पर आ गई है। सभी को जानते हैं ना पानी की कहानी, पानी कैसे मिलती है इसके बारे में कवि जो बताना चाहते हैं इस लेख में। लेखक एक दिन बेर के वृक्ष के नीचे बैठे है, उस समय में ओस की बूंदे उसकी आंतों पर पड़ी है। उसे देखकर उसके मन में अनेक प्रकार की भावनाएं उड़ती है। पेड़ों की निर्दयी प्रवृत्ति का स्मरण कर ओस की बूंद क्रोध और घुना से कांप उठी, क्योंकि ये पेड़ असंख्य जलकणों को बलपूर्वक पृथ्वी से खींच लेते हैं। कुछ को तो पूरी तरह खा जाते हैं और अधिकांश को सब कुछ छीनकर उन्हें बाहर निकाल दी है। ఈ పేడు పేడు యొక్క నిర్దయ గురించి ఈ మంచు బిందువులు అనుకుంటున్నాయట, ఏమని ఈ చెట్టు చూసావా ఎంత నిర్దయంగా కావలసిన నీళ్ళలాగా తాగేస్తుంది మనని, మిగతావన్నీ భూమి మీద పడేసేస్తుంది అనుకుంటుంది। హైడ్రోజన్ ఆర్ ఆక్సిజన్ కో పానీనే అప్నే పూర్వజ పొరఖా ఇసీలే కహా హై, క్యోంకి పానికా జన్ इनके बीच में होने वाले रासायनिक क्रिया के परिमाण स्वरूप हुआ है। इन्होंने अस्तित्व मिटाकर पानी को जन्म दिया है। सभी को जानते मी अंदर की तेलुसु कदा हाइड्रोजन ऑक्सीजन मिक्स अवटम वल्ल मनकु वाटर वस्तुंदनि, सांकेतिकंगा मीकु तेलुसु कदा फार्मूला अला अन्नमाट। पानी की कहानी पाठ में स्पष्ट किया गया है कि पानी का जन हाइड्रोजन और ऑक्सीजन ऑक्सीजन की रासायनिक संयोग से हुआ है। सूर्य के टुकड़े होने निर्मित पृथ्वी पर यह लाखों वर्षों का पृथ्वी पर लाखों वर्षों तक भाप के रूप में घूमती रही, फिर बर्फ बनकर अनेक वर्ष तक अपनी ही आनंद से डूबी रही है। सभी को जानते हैं ना जल चक्र वाटर साइकिल के बारे में, बताए ना पूर्व कक्षा में कैसे मिलते हैं समुद्र की पानी गर्मी से वायु के रूप में आकाश में चले जाते हैं भाप के रूप में, फिर वर्षा काल में वे वर्षा के रूप में पृथ्वी पर गिर पड़ती है। पृथ्वी पर गिर पड़कर हमारा पृथ्वी को हरा भरा कर हम सभी को खाने के लिए खाना, पीने के लिए पानी, सब कुछ देते हैं ना, ये सभी पानी की कहानी है। आखिर वे समुद्र में मिल जाती है, ये जल चक्र कहलाते हैं। जल के बिना मानव सोच लो ना। नेक्स्ट दीप। प्रस्तुत कहानी के अंत एवं आरंभ के हिस्से को पढ़कर हम निष्कर्ष पर पहुंचा जा सकता है। ओस की बूंदे लेखक को आप बीती सुनाते हुए सूर्य के उदित होने की प्रतीक्षा कर रही थी, क्योंकि सूर्य के प्रकाश में उसमें उड़ने की शक्ति नहीं होती है, उसका ताप पाते हैं वह बाप बनकर उड़ जाना चाहते हैं। इस प्रकार सभी बच्चे सभी को जानते हैं ना నీళ్ళు అసలు మనకి ఎలా వస్తాయి, ఆ నీళ్లు మనం ఎలా పొందుతాం, ఫస్ట్ సముద్రంలో ఉన్న ఈ నీరు ఆవిరిగా మారి పైకి వెళ్ళి మేఘాల్లో చేరుకుంటుంది ఎండాకాలం అంతా కూడా, ఆ తర్వాత ఏమవుతుంది వర్షాకాలం వచ్చేప్పటికి చల్లని గాలికి వీచి ఆ మేఘాల రూపంలో మనకు వర్షం కురిసి అరణ్యాల నుంచి నదుల నుంచి పర్వతాల నుంచి ప్రవహించి చివరికి మనందరికీ ఉపయోగపడి ప్రకృతి మనకిచ్చిన వరం నీళ్ళు కలిసిపోతుంది। ఇది కూడా ఎలా కలుస్తుంది, ఆక్సిజన్ హైడ్రోజన్ మిశ్రమంతో మనకి తయారవుతుంది। కాబట్టి ఈ విధంగా నీటి యొక్క చరిత్రని మనం ఎంతో తెలుసుకోవాల్సింది। తాగేస్తాం పారబోస్తాం వేస్ట్ చేస్తూ ఉంటాం, కానీ అది మనకి లేనిదే ఒక క్షణం కూడా జరగదు। దాని యొక్క ఉపయోగం చెప్పాలి అనేది రైటర్ యొక్క ఉద్దేశం। आत्मकथात्मक शैली में भारतीय मुद्रा अर्थात रुपये की कहानी में ये भारत की राष्ट्रीय मुद्रा रुपये है। मेरे अभाव के लोगों को जीवन को अत्यंत कष्टप्रद हो जा सकता है। ब्रिटिश शासनकाल में इस स्वरूप को और मजबूती मिली है।
इस प्रकार भारतीय रिजर्व बैंक जारी करता है मुझमें अद्भुत आकर्षण सीखती है। मुझे पानी के लिए मंदिर छोड़कर पुजारी, आश्रम छोड़कर महान, कृषि छोड़कर पदाधिकारी सभी मेरी ओर दौड़ पड़ते हैं। पूरी दुनिया में मेरे उंगली पर नाचती है। तब उसके जीवन में आशा की दीप ने दवा के अभाव के तड़पते रोगी को पास जब पहुंचा जाता है तब उसके जीवन में आशा का जल देते। ఒక రోగి మందు వెళ్ళేసుకోవాలంటే మంచినీళ్ళు కావాలి. ఇలా ప్రతి ఒక్క అవసరం ఉన్న నీటి గురించి మన అందరికీ తెలిసింది. ఇది ఒక గొప్ప శక్తి. రిజర్వ్ బ్యాంకులో ఎంత డబ్బు ఉన్నా మనకి పూజ పెద్ద పెద్ద దేవాలయాలు ఉన్నా ఏమున్నప్పటికీ కూడా మనకి నీళ్లు లేనిదే మనం ఏమీ చేయలేమన్నమాట. ఈ ప్రపంచం మొత్తం కూడా దాని చుట్టూనే తిరుగుతూ ఉంటుంది, నదులు వాటి చుట్టూనే అన్నమాట. ప్రకృతి ప్రసాదించిన శక్తుల మీదే మనం ఆధారపడుతూ ఉంటాం, కాకపోతే మనమేదో సాధించాం అనుకుంటాం. సూర్యభగవాన్ని మనం సృష్టించామా, వెలుగు ఆయన ఇవ్వండి ఎవరిస్తారు? అట్లానే ప్రకృతిలోని ప్రతి అణువు మనకు సేవ చేయటానికి భగవాన్ ఈశ్వర్ని దేతి హై, లేకిన్ హామ్నే హమారే హాతంసే బనా దేతే సే హమారే పర్ గర్వ హై. ఇదేదో మనం చేసుకున్నాం, మన చేతుల్లో ఉందని గర్వపడుతూ ఉంటాం. इसी बताना चाहती है कवि ने. समुद्र तट के आसपास के इलाके के तापमान को समुद्र का पानी अधिक बढ़ने नहीं देती है, ना ही अधिक घटने देती है. यही कारण कि समुद्र तट पर बसे नगरों के अधिक ठंडा पड़ती है और ना ही अधिक गर्मी, बल्कि वहाँ के मौसम हमेशा सुहावना बना देते हैं. समुद्र तट प्रांतालन्नी चूस्तू उंटां कदा वैजाग् मनकि इंका బీచ్ ఉన్న ప్రాంతాలు ఉన్నాయి కదా నాన్న, అక్కడ వాతావరణం ఎంతో బ్యూటిఫుల్గాను వాతావరణం కూడా చక్కగా ఉంటుందన్నమాట. ఇదంతా దేనివల్ల? వాతావరణం వల్ల. కాబట్టి ఈ పర్యావరణ శబ్ద పరి ఆర్ ఆవరణ శబ్దం సే మిల్కర్ బనా హై, జిస్కా సమయక అర్థ హోతా హై ఆవరణ, జో హమ్ చారో ఓర్ సే ఆవృత కియే గయే హై. इसी कहने नदियों के रहने वाला तथा इनके ऊपर आश्रित जीव जंतु प्रदूषण के कारण सभी टूट जाती है. ఈ రోజున మనం ఇప్పటికి తెలుసుకున్నాం పర్యావరణాన్ని మనం ప్రకృతి ఇచ్చిన సాధనాలని చెడగొట్టుకొని ప్రదర్శనం చేసుకొని ఎంత విపత్తుకు గురయ్యాము. ఎన్నాళ్ళు ఎవరు చెప్పినా వెళ్ళా, చివరికి కరోనా నేపథ్యంలో ఇప్పటికైనా మనకు అర్థమైందిగా కాస్త. కాబట్టి పర్యావరణ ప్రదూషణకే దుష్ప్రభావ కాహి పరిణామ కాహి ప్రాకృతిక ఆపాదవంతే అత్యధిక వృద్ధి హుయి. ప్రదూషణ ఏవం వనోంకే వినాశ కే కారణ ప్రాకృతిక సంతులన బిగడా హో జాతా హై, జిస్కే అనావృష్టి అతివృష్టి సునామి భూకంప్ జైసే అనే ప్రాకృతిక ఆపాదంకో ఇసే మనుష్య జన జీవన్ బురీ తర దుష్ప్రభావిత హువా హై. ప్రాకృతిక సంసాధనం కా ఉచిత్ దహన్ కియా జా తదా పరిస్థితియోం కి రక్ష కియా జానా హమారా కర్తవ్య హై. సభీ వనోం కి రక్ష కర్నా తదా ఉపభోక్తవాది ప్రవృత్తి కో త్యాగ కర్ సంతులన్ ఏవం వికాస్ కే మార్గ్ మే చున్నా ఆవశ్యక్ హో గయ. పృథ్వీ బచావో, పర్యావరణ బచావో, వన మహోత్సవ్ వృక్షారోపణ ఆందోళన్ ఆది మే సక్రియ భాగీదారి కర్కే ఉస్కే మూల తత్వం కే సాథ్ స్వయం కో జోడ్నా హమ్ అపరిహారి హో గయా హై. సభీకు మాలిం హోతే హై నా, దీని ద్వారా ఏం చెప్పబడింది? వనాల్ని కాపాడింది, వృక్షాలను కాపాడితే అవి మన్ని కాపాడతాయి, అలానే ప్రకృతిని కాపాడితే ప్రకృతి మనకి జీవనాన్ని ఇస్తుంది. కాబట్టి పానీకి పూరికి కహానికి మాధ్యమకే ద్వారా ఓన్స్కి బూందికి మాధ్యమసే కహాని ఆగే బడా హై. కవి ఇదంతా కూడా చెప్పాలి అని అనుకున్నారన్నమాట. దీన్ని బట్టి అందరికీ అర్థమైంది కదా నాన్న, ఈ లెసన్ ద్వారా అసలు నీరు ఎలా పుట్టింది, దాన్ని మనం ఎలా వినియోగించుకోవాలి, సార్థకత ఎలా చేసుకోవాలి అనేది ఈ లెసన్ యొక్క సారాంశము. కాబట్టి మనం అందరము కూడా పర్యావరణ పరిరక్షణ మన చేతుల్లో ఉందన్నమాట. అంటే మంచి కలుషితమైన నీటిని పారద్రోలి
చక్కటి వాతావరణాన్ని నిలుపుకలుపుకొని మనమే వాతావరణాన్ని చెడగొట్టుకోకుండా మన ఆరోగ్యాన్ని మన చేతిలో ఉంది. అర్థమైంది కానన్న, ఆరోగ్యమే మహాభాగ్యం. ఈ పానికి కహాని ద్వారా నేర్పడం.